公子，这就是我园名胜广寒楼。 哦，果然是万千气象，名不虚传。 王子，这位小哥是谁呀？ 你们真是有眼不识泰山高。 王子，不要胡说。 这是我园拾到的李公子。 多嘴。 啊，原来他就是赫赫有名的才子李梦龙啊，失敬失敬。 这位公子长得真好看。公子，我们一起过府去吧。 初次相识，恐有不便。 好了好了，依我看啊，只有春香才能与这位公子匹配呢。 春香？是啊，公子，春香你还不知道，她是太监岳梅的女儿，生得是雪肤花容，倾国倾城，而且啊，满腹文才，温柔善良，满园百姓谁不知道她是女中的君子啊？ 如此说来，我倒真想要见上一面。 公子，你看，春香来了。李梦龙冒昧见过春香姑娘。大千世界，人海茫茫，我，你， 你是那秋千架上画中人。我就是推波助澜摇人的人。似梦非梦林中影，谁知身旁又是林风尘。春色无边何必心，白日好梦与风尘。我看他笑语温柔人情，恰似柳浪江天美。我为你守东风待春君，何惧登攀上昆仑啊！月香皎洁这美景，我要惊破这良辰，我知他生死未曾与当兵。我甘愿春意阑珊点长灯。我要走了。 我送你一程。 不用了。 这是？ 这是什么？ 还不知道公子尊姓大名。 啊，小生李梦龙。 啊，久仰，告辞了。 春香姑娘。这一别，我们就后会无期了嘛。 鱼儿虽不游，仙儿虽不居，大雁随云飞，蝴蝶随花舞。 此话怎讲？ 天若有情，怎会不见大地之心？香啊，春香，你是在怜惜我这爱花之人哟。